హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నారాయణం నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవి సరస్వతి వ్యాసం తతో జయముదీరయేత్. జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయంలోని 41వ శ్లోకంను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉండేటువంటిది. సో ఈ శ్లోకంలో ముఖ్యంగా మనకి ఈ ధర్మార్థ కామ మోక్ష వాటి గురించినటువంటి ప్రస్తావన ఉన్నటువంటిది. చతుర్విధ పురుషార్థములు గురించి అంటే నారద మహర్షి చెప్పేటువంటి అంశాలు ఇందులో చూడబోయేటువంటివి. హరే కృష్ణ. సో ఈ శ్లోకాన్ని ముందుగా చూసి భావము భాష్యము చూద్దాం. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 41వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ధర్మార్థ కామ మోక్షాఖ్యం. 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 య ఇచ్చే శ్రేయ ఆత్మనః. య ఇచ్చే శ్రేయ ఆత్మనః. య
श्रेय आत्मनः निश्चय श्रेय मनः एकं ह्येन हरेस्तत्र एकं एव एकं ह्येव हरेस्तत्र एकं एव एकं ह्येव हरेस्तत्र एकं एव कारणं पादसेवनम् कारणं पादसेवनम् कारणं पादसेवनम् कारणं पादसेवनम् कारणं पादसेवनम् कारणं पादसेवनम् धर्मार्थकाममोक्षाख्यं य इच्छेत् श्रेय आत्मनः धर्मार्थकाममोक्षं धर्मार्थकाममोक्षाख्यं य इच्छेत् श्रेय आत्मनः एकं ह्येन हरेस्तत्र कारणं पादसेवनम् एकं कारणं एकं ह्येव हरेस्तत्र कारणं पादसेवनम् एकमेव हरेस्तत्र कारणं सेवनम् धर्मार्थकाममोक्षाख्यं य इच्छे श्रेय आत्मनः एकं ह्येन हरेस्तत्र कारणं पादसेवनम् धर्मार्थकाममोक्षाख्यं क्षेत्रय आत्मनः एकं येन हरे कारणं सेवनम् हरे कृष्ण सो वेंकट नरसिंहदास प्रभु जय प्रदा माता जी हरे कृष्ण वेंकट नरसिंहदास प्रभु हरे कृष्ण प्रभु जी। धर्मार्थ काम मोक्षाख्यम या इच्छे श्रेय आत्मना एकम एव हरेस्तत्र कारणम पाद सेवनम। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। धर्मार्थकाममोक्षाख्यं य इच्छेत् श्रेय आत्मनः एकं ह्येव हरेस्तत्र कारणं पादसेवनम्। हरे कृष्ण प्रभु जी। बाल सरस्वती माता जी गिरिजा माता जी हरे कृष्ण प्रभु जनामालु धर्माद काम मोक्षाय श्रेय आत्मानं एकं यः हरेस्तत्र कारणं पादसेवनम्। धन्यवादः प्रभु। हरे कृष्ण प्रभु जी प्रणामालु धर्मार्थ काम मोक्षाख्यम य इच्छेत् श्रेय आत्मनः एकं हेव हरेस्तत्र कारणं पादसेवनम्। हरे कृष्ण श्रीनिवास सेविका माता जी चंद्रावती माता जी हरे कृष्ण प्रभु जी प्रणाम प्रभु जी। धर्मार्थ काम मोक्षाख्यं या इच्छे श्रेय आत्मनः एकं ह्येव हरेस्तत्र कारणं पादसेवनम्। हरे धन्यवादाలు प्रभु जी। हरे कृष्ण। हरे कृष्ण प्रभु जी। धर्मार्थ काम मोक्षाख्यम या इच्छेत् श्रेय आत्मनः एकं ह्येव हरेस्तत्र कारणं पादसेवनम्।
హరే కృష్ణ హరే ప్రభు. కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ. ధర్మార్థకామమోక్షాఖ్యం య ఇచ్చేత్ శ్రేయ ఆత్మనః ఏకం హ్యేవ హరేస్తత్ర కారణం పాదసేవనం. హరే కృష్ణ. హరే కృష్ణ. భారతీ మాతాజీ. హరే కృష్ణ హరే ప్రభుజీ. మాతాజీ చదువు. ప్రణామం. ధర్మార్థ కామ మోక్షాఖ్యం య ఇచ్చేత్ శ్రేయ ఆత్మనః ఏకం హ్యేవ హరేస్తత్ర కారణం పాద సేవనం. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావము భాష్యం చూద్దాము. అర్థాలు. హరే కృష్ణ. ధర్మ అర్థ కామ మోక్ష. ధర్మ అర్థ కామ మోక్ష. ధర్మము, ధర్మము అర్థము, అర్థము కామము, కామము మోక్షము అను నాలుగు మోక్షము అను నాలుగు పురుషార్థములు. పురుషార్థములు. ఆఖ్యం ఆఖ్యం పేరుగల. యహ యహ ఎవడు. ఎవడు ఇచ్చేత్ కోరునో. శ్రేయః జీవిత లక్ష్యము. ఆత్మనః తన యొక్క. ఏకం హి ఏవ కేవలము ఒకే. హరేహే దేవదేవుని యొక్క. తత్ర దానియందు. కారణం కారణము. పాదసేవనం పాదపద్మ సేవనము. హరే కృష్ణ. భావం. ధర్మము, అర్థము, కామము అంత్యమున మోక్షమనడి చతుర్విధ పురుషార్థములను వాంఛించడి వాడు ఎవడైనను శ్రీహరి భక్తియుత సేవయందే తప్పక నెలకొనవలెను. ఏలయన ఆ దేవదేవుని పాదపద్మ సేవయే వానినన్నింటినీ వసగగలదు. భాష్యం ఎవరైనా చదువుతారా? చదవనా ప్రభుజీ? చదవండి. భాష్యం బై జయశ్రీల ప్రపాదుల వారికి జై. కేవలం భగవత్ అనుమతి పైననే దేవతలు వరముల నొసగగలరని భగవద్గీత యందు తెలుపబడినది. కనుకనే ఏదేని దేవతా యజ్ఞమును నిర్వహించినప్పుడు దాని సక్రమ నిర్వహణకై నారాయణ శిల లేదా శాలగ్రామ శిల రూపమున దేవదేవుని నిలుపుట జరుగుచుండును. నిజమునకు దేవదేవుని అనుమతి లేనిదే దేవతలు ఎట్టి వరముల నొసగలేరు. కనుక ధర్మార్థ కామ మోక్షములకు కూడా మనుషుడు దేవదేవుని ఆశ్రయించి ప్రార్థన చేసి కోరిక తీర్చుమని అతని పాదపద్మముల చెంత విన్నపము కావింపవలెనని నారదముని ఉపదేశించెను. అదే నిజమైన బుద్ధి, తెలివి. అనగా బుద్ధిమంతుడెవడను వరములకై దేవతలను ఆశ్రయింపడు. సమస్త వరదానములకు కారణుడైన దేవదేవుని అతడు ప్రత్యక్షంగా దరిచేరును. శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు తెలిపినట్లుగా కర్మకాండ నిర్వహణమే ధర్మము కాదు. నిజమగు ధర్మ విధానము దేవదేవుని పాదపద్మములను ఆశ్రయించుటయే.
నిజముగా భగవత్పాద పద్మములను ఆశ్రయించిన వానికి ఆర్థికాభివృద్ధికై ప్రత్యేక యత్నము చేయుటనడి ప్రశ్నయే ఉదయించదు. భగవత్ సేవ యందు నియుక్తుడైన భక్తునకు స్వీయేంద్రియ తృప్తి ఎందు అసంతుష్టి కలుగనే కలుగదు. అతనికి ఏదేని అభీష్టమున్నచో కృష్ణుడే దానిని తీర్చగలడు. ఇక ముక్తికి సంబంధించినంత వరకు పూర్తిగా భక్తి యోగమున నెలకొనిన భక్తుడు ముక్తుడైనట్టి వాడే కనుక అతని ముక్తి కొరకై ప్రత్యేక యత్నమేమీనూ అవసరం లేదు. అందుచేత వాసుదేవుని అనగా శ్రీకృష్ణుని ఆశ్రయించి తల్లి తెలియజేసిన విధముగా నియుక్తుడవు అనియు అభీష్టమును పూర్ణము కావించుకొంటకు అది తోడ్పడుననియు నారదముని ధ్రువునకు ఉపదేశించను. భగవత్ సేవయే ఏకైక మార్గమనుచు నారదముని ఈ శ్లోకమున బలపరిచినాడు. అనగా ఎవరేని విషయ కోరికలతో నిండి ఉన్నప్పటికీ భక్తి యోగమునే కొనసాగించవలెను. అతని సమస్త కోరికలు తప్పక ఈడేరగలవు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగే రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 4వ స్కందంలోని 8వ అధ్యాయమైనటువంటి ధ్రువుడు భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట అనేటువంటి అధ్యాయంలో మనము నారదులు వారు అంటే అంతకుముందు అతడు గృహాన్ని అంటే అవమానించబడడం, తదుపరి తల్లి హితబోధ చేయడము,
దాని ప్రకారంగా స్థిర మనస్కుడైనటువంటి ధ్రువుడు గృహాన్ని వీడటము జరిగినటువంటి ఆ విషయాన్ని తెలుసుకున్నటువంటి నారదుడు ఆ ధ్రువుణ్ణి సమీపించి అతన్ని మొదటగా కొంత పరీక్షించడం, ఆ తదుపరి ఇక మైత్రేయ ముని చెప్తూ ఉన్నట్లుగా నారదుడు అతనికి హితబోధ చేస్తూ ఉన్నటువంటి అంశము మనము చూస్తూ ఉన్నటువంటిది. సో మరి ఆ నారద మహర్షి, ఎందుకంటే మొదటగా నారద మహర్షి చెప్పినటువంటి విషయాన్ని ధ్రువుడు అంగీకరించక తన మనసులో ఏ భావన ఉందో, ఏం కావాలనుకుంటున్నాడో ఆ విషయాన్ని సూటిగా నారదుల వారికి ధ్రువుడు చెప్పడము. ఇక అలాగే ధ్రువుడు నారదుడి యొక్క గొప్పతనాన్ని కూడా కీర్తించడము. ఎందుకంటే ముఖ్యంగా ఆయన చెప్పినటువంటి అంశము బ్రహ్మదేవుని యొక్క ఉత్తమమైనటువంటి పుత్రులైనటువంటి మీరు సమస్త జగము యొక్క హితము కొరకే ముల్లోకాలలో వీణను మీటుతూ సంచరిస్తూ ఉంటారు అంటూ ఆయన చెప్పి, ఎందుకంటే ఆయన్ని ఇక్కడ సూర్యుడితో పోలుస్తారు. సూర్యుడు పరమ కరుణామయుడిగా చెప్పబడుతూ ఉంటుంటాడు. ఎటువంటి భేదం లేకుండా ఏ ప్రదేశంలోనైనా ఎటువంటి ప్రదేశం పైనైనా ఆయన కరుణ చూపుతూ ఉంటుంటాడు. నేను ఇక్కడనే వెలుతురునిస్తాను, ఇక్కడ ఇవ్వను అనేటువంటిది ఉండదు. కాకపోతే మన స్థితులను అనుసరించి మనము దాన్ని గ్రహించడము అనేటువంటిది ఉంటూ ఉంటుంది. ఆ సూర్యకిరణాల వల్ల కొన్ని పుష్పాలు పుష్పిస్తూ ఉంటాయి, కొన్ని మొలకెత్తుతూ ఉండేటువంటివి, కొన్ని రకాలైనటువంటి క్రియలు జరుగుతూ ఉంటుంటాయి. సో వాటి యొక్క స్థితులను అనుసరించి, బట్ సూర్యుడు ఇచ్చేటువంటి కిరణాలన్నీ మాత్రం అదే విధంగా ఉండేటువంటి, అన్నిటిపైన కూడా సమంగానే ఉంటుంది. సో కనుక మరి ఎటువంటి భేదం లేకుండా సూర్యుడు ఏ విధంగా అయితే కాంతిని ప్రసరింపచేస్తూ ఉంటాడో, నారదుని కూడా తన యొక్క అనుగ్రహాన్ని అందరికీ పంచుతూ ఉంటాడు, ఆ భక్తి. అదే మాదిరిగా నీవు కూడా నా ఎడ మరి అనుగ్రహం చూపవలనంటూ ఆ ధ్రువుడు వేడుకొనడము. సో తదుపరి నారదుడు అతనికి చేస్తూ ఉన్నటువంటి ఉపదేశాలను గురించి చూస్తున్నాము. అందులో ముఖ్యంగా ఈరోజు ఈ శ్లోకంలో ధర్మార్థ కామ మోక్షాలకు సంబంధించినటువంటి విషయాలు, వాటిని నెరవేర్చుకోవడానికి ఆ భగవంతుడే ఏకైక ఆశ్రయము అనేటువంటి అంశాన్ని కూడా మరి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది చూడవచ్చు మనం. వాస్తవానికి నిన్న చూసినట్లుగా నారద మహర్షి ధ్రువుడితో అంటూ ఉంటాడు, నీ యొక్క తల్లి నీకు ఆ వాసుదేవుని పాదపద్మములను ఆశ్రయించమని, అంటే ఆ వాసుదేవుని యొక్క భక్తి యోగ పదమును అనుసరించమని నీ తల్లి అయినటువంటి సునీతి నీకు ఉపదేశం చేసినటువంటిది చాలా యుక్తమైనదిగా ఉంది. కనుక ఆమె చెప్పిన విధంగా నీ తల్లి నీకు ఉపదేశించిన విధంగానే నీవు ఆ దేవదేవుని యందు భక్తి తో పూర్తిగా సంలగ్నుడువు అగుము అంటూ చెప్పినటువంటిది మనము పూర్వపు శ్లోకాల్లో చూసినటువంటిది. ఎందుకంటే ధ్రువుడు కోరుకున్నటువంటి కోరిక సాధారణమైనటువంటిది ఏమీ కాదు. ఈ భౌతిక జగత్తుకి అతీతమైనటువంటి కోరిక అతడు కోరుకున్నటువంటిది. మరి అటువంటి ఆ కోరికను తీర్చగలిగేటువంటిది ఆ భగవంతుడు మాత్రమే, దేవదేవుడైనటువంటి శ్రీకృష్ణుడు వలన మాత్రమే సాధ్యమయ్యేటువంటి విషయం అది. సో కనుక అందుకే ఇక్కడ నారదుడు నీ యొక్క సంకల్పం నెరవేరాలి అంటే నీవు ఆ భగవంతుడి పైన ఆ దేవదేవుని భక్తి యందు సంపూర్ణంగా లగ్నమై ఉండవలెను అని చెప్పి, ఎందుకంటే అతడికి ఆయన కోరుకున్నటువంటిది నెరవేరే విధంగా ఒక ఉత్తమమైనటువంటి గురువు చేసేటువంటి మార్గదర్శకాన్ని అతడు చేసినటువంటిది చేసి, మరి ఎందుకు ఆ భగవంతుణ్ణి మాత్రమే ఆశ్రయించాలి, ఇతర దేవతలను ఎందుకు ఆశ్రయించకూడదు
అనే దానికి మరి ఈ భౌతిక జగత్తులో మానవ సంఘంలో కోరుకునేటువంటి మనకుండేటువంటి అంశాలను తెలియచేస్తూ ఆ భగవంతుణ్ణి ఆశ్రయించడమే ఏకైక మార్గము అని కూడా ఇక్కడ ఆ నారద మహర్షి ధ్రువుడికి తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. ముఖ్యంగా ఈ శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటిది ధర్మార్థ కామ మోక్షాఖ్యం యా ఇచ్చే శ్రేయ ఆత్మనః ఏకం హేవ హరే తత్ర కారణం పాద సేవనం. సో ఇక ఆ దేవదేవుని యొక్క పాదపద్మ సేవ చేయడమే, ఆ పాదపద్మాలను పట్టుకోవడమే, ఆ పాదపద్మాలను ఆశ్రయించడమే మానవాళికి కావలసినటువంటి అన్నింటినీ సమకూర్చేటువంటిది ఏకైక మార్గము అని చెప్తూ ఉన్నటువంటిది. అందుకే అంటున్నారు ఇక్కడ హరే తత్ర కారణం పాద సేవనం హేవం ఏవ హి ఏవ అని చెప్తున్నారు. అంటే దేవదేవుని పాదపద్మ సేవ ఒక్కటే జీవుడు ఏది కోరుకున్నా అది నెరవేర్చగలిగేటువంటిది అంటూ చెప్తూ ఉన్నటువంటిది. ముఖ్యంగా మనకి ఇక్కడ ఆయన చెప్తున్నారు చతుర్విధ పురుషార్థములుగా చెప్పబడేటువంటి ఆ ధర్మార్థ కామ మోక్షాఖ్యం. ధర్మ అర్థ కామ మోక్ష, ధర్మము అర్థము కామము మరియు చివరికి మోక్షము అనేటువంటి 4 పురుషార్థములు ఏవైతే ఉన్నాయో ఆ 4 పేర్లు ఉన్నటువంటి ఆ పురుషార్థములను ఎవడైనా ఇక్కడ చెప్తున్నారు యా ఇచ్చే శ్రేయ ఆత్మనః. సో మరి తన యొక్క జీవిత లక్ష్యంలో తన జీవిత లక్ష్యముగా ధర్మాన్ని అర్థాన్ని కామమును మోక్షాన్ని వాంఛించగోరినట్లయితే అటువంటి వాడు ఎవడైనా సరే ఆ శ్రీహరి యొక్క భక్తియుత సేవయందు తప్పక నెలకొనవలసినదే. కాబట్టి ఏది కావాలనన్నా ఆ భగవంతుణ్ణి మాత్రమే ఆశ్రయించవలసినటువంటిదిగా ఇక్కడ నారదులు వారు ధ్రువుడికి హితబోధ చేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఈ ధర్మము అర్థము కామము మోక్షము చివరికి మోక్షము కూడా ఇవన్నిటినీ ఎందుకంటే సమకూర్చగలిగేటువంటి వాడు, అంటే ఆ కోరికలను నెరవేర్చగలిగేటువంటి వాడు మనకి కావలసినటువంటి, ఎందుకంటే చతుర్విధ పురుషార్థములు అనే చెప్పబడినటువంటి ధర్మము అర్థము కామము మోక్షము అనేటువంటి 4 కూడా మనిషి జీవితంలో సాధించవలసినటువంటి 4 ప్రధాన లక్ష్యాలు అని చెప్తూ ఉంటుంటారు. అంటే ఈ సాధారణ జీవన విధానంలో ఉండేటువంటి మానవ సమాజంలో మనకి ఉండేటువంటివి అని చెప్తుంటారు. ముఖ్యంగా మన ప్రాచీన భారతదేశపు ధర్మశాస్త్రాలు ఉపనిషత్తులు పురాణాలలో చెప్పబడినటువంటి మానవ సమగ్ర జీవన పథముగా అది చెప్తూ ఉంటుంటారు. ఈ భౌతిక జగత్తులో మరి మనం సాధించవలసినటువంటి సమగ్రమైనటువంటి జీవన పథాన్ని మానవ జన్మలో అతడు పొందగోరినట్లయితే మరి మనిషి సాధించవలసినటువంటి 4 ప్రధాన లక్ష్యాలు ధర్మము అర్థము కామము మరియు మోక్షము అని చెప్పబడినటువంటిది. సో అయితే అంతిమంగా భక్తిని ఎలాగైతే మనకి రూప గోస్వాముల వారు భక్తి విధానంలో పాల్గొనడానికి మొదటగా సాధనా భక్తి అని అట్లా వచ్చేసేటి విధానం. సో ఇక్కడ మనకి మరి కేవలము భగవంతుని యొక్క అనుమతి పైననే మనం కావలసినటువంటి ప్రతిదాన్ని ఏది కావాలన్నా, అర్థం కావాలన్నా, ఈ కోరికలు నెరవేరాలన్నా, సంపదలు కావాలన్నా, మరి
ఇవన్నీ నెరవేర్చుకోవడానికి ఆ భగవంతుడే ఏకైక ఆశ్రయం. ఎందుకంటే భగవద్గీతలో చెప్పబడినట్లుగా మరి ఇతర దేవతలు ఒకవేళ వరాలు ఇవ్వదలుచుకున్నా అది ఆ భగవంతుని పైననే, భగవంతుని యొక్క అనుమతి పైననే ఆధారపడి ఉంటుంది. ఒక మంత్రివర్గం, ఒక వ్యవస్థలో మంత్రి హామీలు ఇవ్వాలి లేదా నెరవేర్చాలి అంటే అది ప్రభుత్వం ఒక అంటే ప్రభుత్వంగా చెప్పబడినటువంటి దాంట్లో అనుమతి తీసుకోవలసినటువంటి దేశ మరి ప్రభుత్వం అంటే అందరు కూర్చొని అక్కడ అందరూ తనొక్కడే కాకుండా అందరు కలిసి కేటాయింపులు జరుగుతుంటాయి. అదే మాదిరిగా ఇక్కడ సో మరి భగవంతుని యొక్క కార్యనిర్వాహక వర్గంగా ఉన్నటువంటి ఏ దేవత అయినా వారు ఇతరులకు అంటే మానవులకు వరాలు ఇవ్వాలంటే అది భగవంతుని ద్వారానే, భగవంతుని యొక్క అనుమతి ద్వారానే ఇవ్వగలిగేటువంటి వారు అని అది మనకి భగవద్గీతలో తెలుపబడినటువంటిది. సో కనుక మరి ఎవరిని ఒక దేవత యజ్ఞాన్ని నిర్వహించేటప్పుడు దాని యొక్క సమగ్ర నిర్వహణకై మనము ఆ దేవదేవుణ్ణి నారాయణ శిల లేదా సాలగ్రామ శిల నిలుపటం జరుగుతుంది అని మనకి శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉన్నారు. అంటే ఆ భగవంతుని యొక్క అనుమతి లేనిదే దేవతలు కూడా ఎట్టి వరాలను ఇవ్వలేరు అని చెప్తారు. అలాగే ధర్మార్థ కామ మోక్షంలో కూడా మనుజుడు ఆ దేవదేవుణ్ణి ఆశ్రయించి ప్రార్థన చేసి కోరికలను తీర్చుకొనవచ్చు. అతని పాదపద్మాల చెంత ఆ విన్నపాలు కావించాలి అనేటువంటిది మనకి ఇక్కడ నారదముని ఉపదేశించినటువంటిది. మరి ఏమిటి మన జీవితంలో సాధించవలసినటువంటి 4 ప్రధాన లక్షణాలుగా చెప్పబడుతున్నటువంటి ధర్మము, అర్థము, కామము, మోక్షము అనేటువంటి వాటిలో మనకి ధర్మము, మరి ఏంటి ధర్మం అంటే? ధర్మం సాక్షాత్ భగవత్ ప్రణీతం అని చెప్తారు. భగవంతుడు మనకంటే శాస్త్రాలలో, పురాణాలలో, మనకి వేదాలలో ఇవ్వబడి ఉపనిషత్తులలో, ధర్మశాస్త్రాలలో చెప్పబడినటువంటి అవన్నీ కూడా ఎక్కడి నుంచి వచ్చినాయి? భగవంతుడి నుంచి వచ్చినాయి. సో మరి ఏంటి ధర్మం అంటే ఇక్కడ నీతిగా ఉండడము, మన కర్తవ్యమును నిర్వర్తించుకోవడము, ఒక సజ్జనుతగా ఉండడము, జనులలో సజ్జనులుగా ఉండడం, మనం సదాచారాన్ని ఆచరించడం. ఇక సదాచారం గురించి మనకి చూస్తే వైష్ణవ సదాచారాలు చాలా మనకి గురువులు చాలా మంది చేసినటువంటి ఉపదేశాలు పుస్తకాల్లో సహా రూపంలో కూడా ఉన్నాయి. మరి నీతి, కర్తవ్యము, సజ్జనత, సదాచారము అనేటువంటివి ధర్మంగా చెప్పబడేటువంటివి. అంటే మరి ఇక మన జీవుడి యొక్క వాస్తవికమైనటువంటి ధర్మము, నిజ ధర్మము అంటే భగవంతుని యొక్క సేవ. చివరికి అది చెప్తున్నాం. దాన్ని చేరడానికి ఉండేటువంటి స్టెప్స్ గా మనకి చెప్తున్నటువంటిది నీతివంతంగా ఉండడము, మన కర్తవ్యాలను మనము నిర్వర్తించడము. అందుకే కదా భగవద్గీతలో క్షత్రియుడిగా ఆయన యొక్క ధర్మాన్ని నిర్వర్తించమని చెప్పినటువంటి. సో ఎందుకంటే మరి దుర్మార్గులైనటువంటి వారి నుండి ప్రజలను కాపాడడానికి సదాచారాలు, ఆచారాలు నశించిపోతూ ఉన్నటువంటి వాటి నుండి సో మరి మనకి ధర్మము అంటే నీతి, కర్తవ్యము, సజ్జనత, సదాచారము అని చెప్తూ ఉంటారు. ఈ ధర్మము, ఈ పురుషార్థాలలో ధర్మము అనేటువంటిది చాలా ప్రధానమైనదిగా చెప్తారు. ఇదే మిగిలిన పురుషార్థాలకు పునాది అని చెప్తుంటారు. ఎందుకంటే ధర్మపరంగా లేకుండా ఏది చేసినా అది వ్యర్థమైనటువంటిది. ధర్మబద్ధం కానటువంటి సంపదలైనా, ధర్మబద్ధం కానటువంటి కోరికలైనా, ధర్మబద్ధం కాకుండా మోక్షాన్ని కోరుకున్నా ఏదైనా వ్యర్థమైనటువంటిది. సో కనుక మిగిలిన పురుషార్థాలన్నిటికీ కూడా ధర్మయుతంగా ఉండడము, నీతివంతంగా ఉండడము, మన కర్తవ్యాన్ని మనం నిర్వర్తించుకోవడము. ఏంటి మన కర్తవ్యం? భగవంతుని పాదపద్మాలను ఆశ్రయించడం, సజ్జనులుగా ఉండటం, అందరి ఎడ సమత్వ భావంతో ఉంటూ మంచి జనులుగా సదాచారాలను పాటిస్తూ మనకి ఏవైతే శాస్త్రాలలో, వేద వాస్మయాలలో చెప్పబడిందో, ఏవైతే ఆధ్యాత్మిక గ్రంథాలలో భగవద్గీత, భాగవతం వంటి వాటిలలో మనకి హితబోధ చేస్తూ ఉన్నాయో వాటిని పాటించడం సదాచారం. సో ఆ విధంగా
ధర్మము మిగిలిన వాటన్నిటికీ కూడా పునాదిగా ఉంటూ ఉంటుంది. సో కాబట్టి మనము నీతి నిజాయితీలు, కర్తవ్యము అంటే సాధారణంగా మన సమాజంలో మనం జీవన విధానంలో కర్తవ్యము, మనకున్నటువంటి కర్తవ్యాలు చాలా విధాలుగా చెప్తూ ఉంటుంటారు. దాన ధర్మాలు చేయాల్సినటువంటివి, కుటుంబ సామాజిక కర్తవ్యాలు, శాస్త్ర సమ్మతమైనటువంటి జీవన విధానము, అది మన ధర్మం. ఎట్లా పడితే అట్లా నేనున్నాను కాబట్టి నా ఇష్టం వచ్చినట్టు నేను బతుకుతా అనేటువంటిది కాదు. మనకి శాస్త్ర నిర్దేశకంగా ఉన్నది. మానవ జీవన విధానానికి ఒక మాన్యువల్గా భగవద్గీత ఉన్నది. అందులో ఉపదేశించినటువంటి ఆ విషయాలను తెలుసుకొని జీవించాలి. సో కనుక ఈ పురుషార్థాలలో మొదటి అర్థమైనటువంటి ధర్మము లేకపోతే మిగతా వాటికి విలువే లేదు అని చెప్తుంటుంటారు. అవి అంటే అసంపూర్ణంగా ఉండిపోతాయి. ఇక రెండవ పురుషార్థము అర్థము అంటే ధనం సంపద, లేదా ఇంకో రకంగా చెప్పాలంటే జీవనోపాధి అంటారు. ఎందుకంటే భగవద్గీతలో కూడా చెప్తారు, మరి కర్మలు చేయకుండా ఎవడూ కూడా ఉండలేడు, తన దేహ పోషణకైనా కర్మలను చేయవలసి వస్తుంది అని చెప్తారు. సో కనుక ఇక్కడ అర్థము అనేటువంటి దానికి ముఖ్యంగా ధన సంపదన అనేటువంటిది, భౌతికమైనటువంటి సంపదలు కానీ ఇక్కడ ధన సంపదన అని భౌతిక, అలాగే జీవనోపాధి అనేటువంటి అర్థం వస్తుంది, భౌతికమైనటువంటి విలువలు అనేటువంటి అర్థం వస్తుంది. మరి ఎందుకు అవసరమవుతుంది ఇది అర్థము అంటే, మనం సాధారణంగా జనజీవన మానవ జీవన విధానాలలో సాధారణమైనటువంటి జీవన విధానంలో ఈ భౌతిక జగత్తులో ఉండేటువంటి విషయాల గురించి మాట్లాడుతున్నాం ఇక్కడ. మరి ఎందుకు ఈ అర్థం అవసరమవుతుంది అంటే, కుటుంబాన్ని పోషించుకోవడం అర్థం అవసరం అవుతుంది, ధర్మాన్ని కాపాడాలనడానికి కూడా మనము అంటే ఇక్కడ జీవనోపాధి, మన భౌతికమైనటువంటి విలువలు అని చెప్తున్నాం కదా అలాంటివి. సో కాబట్టి అర్థము అంటే ఎట్లా పడితే అది సంపాదించినటువంటి సంపదలు కాదు అని చెప్తారు. ధర్మపూర్వకంగా మనం ఏదైతే పొందుతామో ఆ భగవంతుని యొక్క కృప ద్వారా, ఇంతకుముందు చెప్పినటువంటి శ్లోకాల యొక్క భాష్యాల్లో శ్రీల ప్రభుపాదుల వారు మనకి వివరించినటువంటి విధానాలలో చెప్పబడినటువంటి విషయాల్లో మనం చూస్తాం. ఎందుకంటే అది భౌతికమైన ఆధ్యాత్మికమైన భగవంతుని ద్వారానే పొందాలి అని చెప్పబడుతుంది. సో కనుక మరి ఆ ధర్మాన్ని కాపాడటానికి మనకి అంటే ధర్మబద్ధంగా ఉండడానికి భౌతిక వానప్రస్థగా ఇలా ఉన్నటువంటి ఈ గృహస్థ వ్యవస్థలో ఉన్నటువంటి వాడు కుటుంబ పోషణ కోసం అర్థము అవసరం అవుతుంది అని చెప్తుంటారు. మనకి మరి ఏంటి అర్థం అంటే ఉపాధి, మనం పొందేటువంటి ఉపాధులు, ఉద్యోగాలు కానీ లేకపోతే ఏదైనా ఆర్థికమైనటువంటి భద్రత, సమాజంలో స్థిరమైనటువంటి జీవనము, ఇవన్నీ కూడా అర్థంగా చెప్పుకోవచ్చు, ఉదాహరణలుగా చెప్పుకోవచ్చు. సో అతి ముఖ్యంగా చెప్పేది అర్థము అనేటువంటి దానికి ధర్మపూర్వకంగా ధర్మబద్ధంగా సంపాదించినటువంటిది మనము అర్థమవుతుంటుంది. అది ఉపాధి కావచ్చు, ఆర్థిక భద్రత అయినా, సమాజంలో స్థిరమైనటువంటి జీవన విధానమైనా, అలాగే కామము. ఇవి సాధారణంగా మన యొక్క భావాలు లేదా ఇష్టాలు అని చెప్పుకోవచ్చు. సో ఈ మన యొక్క ఇష్టాలు, మన యొక్క భావాలు, మన యొక్క సుఖాలు లేదా కళలు, ప్రేమలు, ఇవన్నీ కూడా కామం, కోరికల కిందకే వచ్చి, ఇవన్నీ కామము అనేటువంటిది కోరిక అవుతుంటుంది. మరి ఎందుకు ఈ కామం అవసరం అవుతుంది అంటే, ఇష్టాలు, ఎవరికైనా ఏదైనా కోరికలు ఏవీ లేవు అనుకోండి, జీవన విధానం అంటే సరే భౌతిక జగత్తు గురించి మాట్లాడుతున్నాం. ఇదంతా కూడా ఏది మాట్లాడుతున్నా ఇవాళ మనం చెప్పుకునేది భౌతికమైనటువంటి జీవన విధానం. ఆధ్యాత్మికంగా ఉండేవాడికి భక్తుడి గురించి మాట్లాడాల్సింది. సో సంతోషకరంగా ఉండాలి, సంతృప్తికరంగా జీవించాలి అనేటువంటి విషయాల్లో ఒకళ్ళపైన ఒకళ్ళకి ఇష్టాలు, భావాలు, ఒకళ్ళ భావాలు ఒకళ్ళు పంచుకోవడము, సుఖాలు, ఇవన్నీ కూడా ఉండాలి అని చెప్తారు. సో మనకి ఉదాహరణగా చూసుకుంటే ముఖ్యంగా ఈ మానవ జీవన సంఘంలో కుటుంబ ప్రేమలు, కొంతమందికి కొన్ని రకాలైనటువంటి వాటిపైన
కళల పైన ప్రేమ ఉంటుంది, సంగీతం అంటే కొంతమందికి ఆటలు అంటే ఇష్టం ఉంటుంది. అలా వారి యొక్క కోరికలు, వారి యొక్క ఇష్టాలను, మరి మన యొక్క కోరికలు, మన యొక్క కామం కూడా ధర్మబద్ధంగానే ఉండాలి అని చెప్తారు. సో ప్రతిదీ కూడా మొదటిది అయినటువంటి ధర్మంతో సంధానించబడుతూ ఉండేటువంటిది. మనం ఏది కోరుకున్నా, ఎటువంటి ఇష్టాలున్నా, ఎటువంటి భావాలు ఉన్నా, ఎటువంటి సుఖాలను కోరుకున్నా, ఎటువంటి జీవిత విధానాన్ని కోరుకున్నా అది ధర్మబద్ధంగానే ఉండాలి అని చెప్పబడుతూ ఉన్నట్టు. ఇక మనకి మోక్షం చివరిగా వీటిలలో చెప్పబడేటువంటి దాంట్లో మోక్షం. సాధారణంగా ఈ జనన మరణ చక్రాలలో నిరంతరము మనం తిరుగుతూ ఉంటాము అని చెప్తారు. పుట్టినవాడికి మరణించక తప్పదు, మరణించిన వాడు మళ్ళీ పుడతాడు, సహజంగా ఉండేటువంటి జీవన విధానంలో. కానీ ఈ జనన మరణ చక్రాల నుండి విముక్తి పొందడమే మోక్షము అని చెప్తుంటారు. మళ్ళీ ఈ భౌతిక జగత్తులోనికి, తాత్కాలికమైనటువంటి దుఃఖాలయంలోనికి మళ్ళీ రాకుండా ఉండే విధంగా విముక్తి పొందడమే మోక్షము. మనకి ఈ మోక్షాల్లో మళ్ళీ వివిధ రకాలుగా 5 రకాలైనటువంటి మోక్షాలు, సాయుజ్య, సాయుక్త, సాలోక్య, సారూప్య, సారిష్ట అంటూ వివిధ రకాలుగా చెప్తాయి. సో ఆ విధంగా ధర్మాన్ని పాటిస్తూ అర్థము, కామము, ఇక చివరికి ఇది మోక్షము. 4 పురుషార్థాలలో కూడా ఇది ఉత్తమమైనది అని చెప్తారు. ధర్మ, అర్థ, కామ, మోక్షాలు అనేటువంటి ఈ చతుర్విధ పురుషార్థాలు ఏదైతే ఉన్నాయో వాటన్నిటికంటే కూడా ఇది ఆ 4 పురుషార్థాలలో ఇది ఉత్తమమైనటువంటిది. ఎందుకంటే జీవుడు తన యొక్క వాస్తవికమైనటువంటి ధర్మాన్ని, అంటే ఇందులో మళ్ళీ వేరువేరుగా ఉన్నటువంటి ముక్తులు వేరు మళ్ళీ. సో ఈ ముక్తులలో కూడా భగవంతుణ్ణి ఆశ్రయించి భగవద్ధామాన్ని చేరుకునేటువంటి ముక్తి, భక్తియుతమైనటువంటి, అంటే ముక్తి పొందిన తర్వాత భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉండేటువంటి ఆ భగవంతుని యొక్క ధామానికి చేరుకునేటువంటిది అత్యుత్తమమైనదిగా చెప్తారు. సో ఈ 4 పురుషార్థాలలో మోక్షం అనేటువంటిది ఈ జనన మరణ చక్రాల నుండి బయటపడి ఉండడం అనేటువంటిది ఉత్తమము అని చెప్తూ ఉంటుంటారు. సో కనుక మరి ఈ మోక్షానికి మనకి సాధారణంగా జ్ఞానము, ధ్యానము, నిష్కామ కర్మ భగవద్గీతలో చెప్తారు కదా. నిష్కామ కర్మ యోగాలు, జ్ఞాన యోగము, ధ్యాన యోగము, చివరికి భక్తి యోగంగా చెప్తూ ఉంటుంటారు. జ్ఞానం ద్వారా, ధ్యానం ద్వారా, నిష్కామ కర్మలను ఆచరించడం ద్వారా భక్తి యోగాన్ని అనుసరిస్తూ మరి మోక్షాన్ని పొందుతారు. ఆ మోక్షమే ప్రతి జీవుడి యొక్క పరమగమ్యము. ఆ మోక్షాన్ని పొందడానికి మనకున్నటువంటి ఏకైక మార్గము ఆ దేవదేవుని పాదపద్మములను ఆశ్రయించుట. అదే ఇక్కడ నారదులు వారు చెప్పినటువంటిది. సో ధర్మము సత్యమైనటువంటి మార్గము, అర్థము ధర్మపూర్వకమైనటువంటి సంపాదన, కామము ధర్మానుగతమైనటువంటి సుఖాలు, ఇష్టాలు, కోరికలు, మోక్షము ఇక అది శాశ్వతమైనటువంటి విముక్తి. ఈ జనన మరణ చక్రాల నుండి మనకి శాశ్వతమైనటువంటి విముక్తిని చేసేటువంటిదే మోక్షము అని చెప్తుంటారు. సో కనుక ఇక్కడ నారదులు వారు ధ్రువుడికి ధర్మార్థ కామ మోక్షాలను గురించి చెప్తూ ఆయన అంటున్నాడు, ఓ బాలక, ధర్మము గాని, అర్థము గాని, కామము గాని, మోక్ష అంత్యాల చివరికి అత్యుత్తమమైనటువంటి మోక్షాన్ని కూడా మరి వాంఛించేటువంటి ఎవరైనా ఆ దేవదేవుడైనటువంటి శ్రీహరి యొక్క పాదపద్మాలను ఆశ్రయించవలసినదే. తప్పక ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించాలి. సో ఎందుకంటే
మనకి భగవద్గీతలో ఇంతకుముందు చెప్పుకున్నట్లుగా మోక్షానికి కర్మ విధానము, నిష్కామ కర్మలు, జ్ఞానము, ధ్యానము, చివరికి భక్తి యోగం. సో అంటే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు మొదటగా కర్మ కాండ నిర్వహణమే ధర్మము కాదు, మరి నిజమైనటువంటి ధర్మ విధానం ఏంటి అంటే ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించుట. అటువంటి భగవంతుని పాదపద్మాలను ఆశ్రయించినటువంటి వాడు మరి ఆర్థిక అభివృద్ధికై ప్రత్యేకంగా ప్రయత్నం చేయవలసినటువంటిది లేదు. మోక్షము ఉంది అంటే ఇవన్నీ కూడా ఆటోమేటిక్గా లభించేటువంటివి. సో కనుక మరి ఎవడైనా ఏదైనా అభిష్టాన్ని నెరవేర్చుకోవాలని అనుకుంటే దానిని నెరవేర్చగలిగేటువంటి వాడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు మాత్రమే. సో కనుక మరి ఇంకా ముఖ్యంగా చెప్పాలంటే ముక్తి భగవద్గీతలో చాలాసార్లు చెప్పబడుతుంది. నిన్న కూడా మనం అనుకున్నాం, నా యొక్క భక్తుడు నన్ను ఆశ్రయించినటువంటి వాడు మాత్రమే నా ధామానికి, జనన మరణాలకు అతీతమైనటువంటి నా దివ్యధామాన్ని చేరుకోగలడు అని చెప్తున్నారు. అందుకే ముక్తికి సంబంధించిన వరకు శ్రీల ప్రభుపాదులు వారు అంటున్నారు, ఇక్కడ ముక్తికి సంబంధించినంత వరకు పూర్తిగా భక్తి యోగము నా నెలకొనినటువంటి భక్తుడు ముక్తుడైనటువంటి వాడే. కనుక అటువంటి వాడు అంటే ఈ భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వాడు, ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైనటువంటి వాడు తన స్వధర్మమైనటువంటి ఆ భగవంతుని పాదపద్మ సేవయే తన ఏకైక లక్ష్యంగా, అంటే తన ఏకైక కర్తవ్యంగా, విధిగా భావించేటువంటి వాడు, తన యొక్క స్వధర్మంగా భావించేవాడు ముక్తి కోసం మరలా ప్రత్యేకంగా ప్రయత్నం చేయవలసినటువంటి అవసరమే లేదు అంటూ చెప్తుంటారు. సో కనుకనే ఆ దేవదేవుని యొక్క ఆ వాసుదేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క పాదపద్మాలను ఆశ్రయించి ధ్రువుడికి చెప్తున్నాడు ఇక్కడ ఆయన నారద మహర్షి తన తల్లి తెలియచేసినటువంటి విధంగా, నీ యొక్క తల్లి చెప్పిన విధంగా ఆ భగవంతుని ఆ వాసుదేవుడి పాదపద్మాల యందు నియుక్తుడవగుము. నీ యొక్క అభిష్టం నువ్వేదైతే కోరుకుంటున్నావో, నీ తండ్రి తాతల కంటే గొప్ప రాజ్యాన్ని నీవు కోరుకుంటూ ఉన్నావో, అది ఆ అభీష్టము పూర్ణము కావించుకోవాలంటే ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించడమే నీకు ఏకైక మార్గము అని నారదుడు ధ్రువుడికి ఉపదేశించినటువంటి, అంటే భగవంతుని యొక్క సేవయే ఏకైక మార్గము దేనిని కోరుకున్నా. సో అంతకుముందు ఎంతో మంది మునులు మనం చూస్తాం, కర్దముని కానీ వీళ్ళంతా కూడాను ఆ భగవంతుని యొక్క సేవ యందు ఆ సేవా మార్గము ఏకైక మార్గము అని నారదుడు ధ్రువుడితో చెప్పినటువంటి ఈ శ్లోకం మనకి బలపరుస్తూ ఉన్నటువంటిది. సో కాబట్టి సమస్త కోరికలను నెరవేర్చగలిగేటువంటి ఆ భగవంతుని యొక్క పాద పద్మాలను ఆశ్రయించుటయే జీవుడి యొక్క ఏకైక లక్ష్యంగా ఉండాలి. ప్రతి మానవుడు కూడా భక్తియుత సేవలో నిమగ్నమై, సో ఆ విధంగా భగవంతుని ఎడ ఆసక్తి పెరిగేటువంటి విధానికి, మన హృదయంలో ఉండే మాలిన్యాలను తొలగించుకోవడానికి మనకి ఈ కలియుగంలో ఆ భగవంతుని యొక్క నామము, భగవంతుడు ఆ భగవంతుని నామము అభిన్నములు అని చెప్పబడుతూ ఉంటుంది. సో కనుక ఆ భగవంతుని యొక్క నామాన్ని నిరంతరం అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని మన నాలుకపై నిరంతరము స్మరిస్తూ ఉండాలి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఇది ఈరోజు మనకి ఈ శ్లోకము శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం. హరే కృష్ణ.